추운 겨울 몸을 따뜻하게 해주는 음식은 생강이 으뜸입니다. 세계에서 가장 건강한 향신료이며 부작용이 없는 건강 음식입니다. 몸을 따뜻하게 해주고 항염 항암 효능이 뛰어나며 콜레스테롤을 낮춰 피를 맑게 하여 소화 기능을 돕고 기관지와 기침에 효과가 좋습니다. 생강청을 만들어 많은 분들이 생강차로 가정에서 많이 즐겨 먹는데요. 생강청에는 건강에 좋지 않은 설탕이 다량 포함되니 생강밥으로 섭취하는 걸 추천드립니다. 생강의 매운맛을 내는 진저롤과 쇼가올이 소화를 촉진하기 때문에 건강에는 좋지만 소화가 잘 안되는 잡곡밥에 딱입니다. 생강을 먹을 때 위가 약하신 분은 양배추를 같이 드시면 찰떡궁합이에요. 구독과 좋아요는 사랑입니다.